मोबाइल देख तो मोबाइल की छ हमर मोबाइल की त होइस रे हे देखन कोई रे कोन दिके फर्स्ट रे देखा जाच्छे फर्स्ट से ये देखें पुरोटा फेटे गेछे एकदम शेष मोबाइल अवस्था एकदम 12টা বাজাই দিছে আমি खत्म खत्म सब कुछ खत्म हो गया सब कुछ हमारा आईफोन खत्म वो আমি গরীব মানুষ একটা কষ্ট মষ্ট করে একটা আইফোন লইছিলাম একটু একটু বড় লোকি ভাব দেখামু সেটাও হলো না আইফোন বললেই তো একটা কত ইয়া লাগে হ্যাঁ আমার কাছে আইফোন আছে এখন এটা যদি কিছু হয় আমি কেমনে বলবো গাইস আপনাদেরকে টুটুর হাসতেছে